จะเข้าบ้านเข้าเมือง ฝนห่าแก้วก่ำลังจะตก พายุมาเหียก่อน เต็นท์เติ๊นเฮาปึ้งหมด ฝนห่าแก้วตังลุ่มบ่ตก มันตกตังบนลงมาเหียก่อน เป๋นอย่างเดียวกั๋นหมด โยมตังหลาย พายุเนาะ เดี๋ยวนี้เฮาได้มาทำพิธีทำบุญอุทิศส่วนกุศลหื้อ ถือว่าเฮาได้เป๋นลูกศิษย์ลูกโยม ได้อุปัฏฐากอุปถัมภ์มาจ๋นสุดจ๋นซอย ต๋อนตี้ต้านยังมีจีวิตอยู่ เฮาก็ได้ส่งข้าวส่งน้ำ ยามตี้หลวงปู่บ่สบาย ก็ได้อุปัฏฐากอุปถัมภ์ ลูกศิษย์ลูกโยมก็บ่ละบ่ขว้าง เมื่อหลวงปู่ได้มรณภาพลงไป ผาสาทหลังเต้าใดบ่กั๋วเสี้ยงกั๋วเสีย เต็นท์เติ๊นผ้ากั้ง จ้อฟ้าหยังต่างๆ มีตี้ไหนก็ขอขอดเกาะกุมรุมราจ้วยกั๋น นี่ถือว่าเฮาได้มีความสามัคคะสามัคคี ถวายต่อจิตวิญญาณของหลวงป้อ หลวงปู่ต้านพระครูโสภณสารคุณ ตี้ได้กึ๊ดวัดกึ๊ดวา และเฮาก็ได้ตอบแตนกุณของเปิ้น ทั้งเมื่อเปิ้นยังมีจีวิตอยู่ และต๋อนหลวงปู่มรณภาพลงไป นี่ถือว่าเป๋นผู้ตี้มีความกตัญญูกตเวทิตาธรรมแล้ว โอกาสนี้เกล้ากระผมอาตมาภาพ ได้ประคับประคองเวลามาก็ชั่วโมงป๋าย เกือบ 2 ชั่วโมง ถ้าหากว่าได้ปากล้ำกำเหลือจาใด ขอสุมาอาภัยต่อครูบาอาจ๋ารย์ ป้ออุ๊ยแม่อุ๊ยเน่อ กำอู้กำจ๋า อาตมากระผมเป๋นตุ๊เจ้าบ้านนอกคอกนา ยามฝนตกมาสาบขี้งัวขี้ควายตึงไว้ จะหื้ออู้ม่วนจ๋าหวาน คุณโยมจ๊ะ คุณโยมจ๋า อาตมาก็ว่าบ่เป๋น ถ้าหากว่ากำใดตี้มันผะเลิดผะลาดออกปากไป เป๋นกำประมาทบ่สุภาพเปิงควร เกล้ากระผมขอกราบสุมาอาภัยหลวงพ่อหลวงปู่ครูบาอาจ๋ารย์นักศีลนักธรรมทุกคนทุกท่าน มา ณ โอกาสนี้ตวย สุดท้ายนี้ ขออ้างเอากุณศีลธรรมกรรมฐานของหลวงปู่ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยวัดบ้านปางละปูน หลวงปู่ครูบาเจ้าอภิชัยขาวปี๋วัดพระพุทธบาทผาหนาม หลวงปู่ครูบาเจ้า ชัยวงศาพัฒนาวัดพระพุทธบาทห้วยต้ม หลวงปู่แหวนสุจิณโณวัดดอยแม่ปังอำเภอป๊าว หลวงปู่ครูบาเจ้าพรหมาพรหมจักโกวัดพระพุทธบาทตากผ้า หลวงปู่เกษมเขมโกสุสานไตรลักษณ์ลำปาง หลวงปู่ครูบาเจ้าดวงดีสุภัทโทวัดต้าจ๋ำปี๋ หลวงปู่ครูบา หลวงป้อต้านพระครูโสภณสารคุณ พร้อมด้วยสิ่งศักดิ์สิทธิ์ตังหลาย ขอได้มาอภิบาลรักษา หลวงพ่อเจ้าคณะอำเภอ หลวงพ่อเจ้าคณะตำบล หลวงพ่อเจ้าอาวาสในเขตการปกครองคณะสงฆ์อำเภอแม่วาง พร้อมด้วยสานุศิษย์แต่ละตี้แต่ละตางได้มาร่วมทำบุญในวันนี้ ขอหื้อต้านตังหลายนั้น จงมีแต่ความสุข มีแต่ความเจริญ จับลังเสี้ยงอย่าได้เสี้ยง จับลังเสียก็อย่าได้เสีย จับลังเจ็บอย่าได้เจ็บ จับลังต๋ายอย่าได้ต๋าย ขอหื้อมั่งมูลตุ้นเต๊า ได้อยู่ก้ำศาสนาแห่งพระเป๋นเจ้าตลาด 5,000 พระวัสสา ขอความมุ่งมาดปรารถนาอันบ่ขัดต่อศีลต่อธรรม จงบังเกิดมีกับต้านตังหลายเหมือนกั๋นทุกคนทุกท่านด้วยเทอญ รับประทานแสดงพระธรรมเทศนามา พอสมควรแก่กาลเวลา จึงขอสมมุติยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 ต้านอาจ๋ารย์พระสมุห์โอฬาร วชิรปัญโญ เจ้าอาวาสวัดมาตุการามบ้านเด่น อำเภอแม่อาย ได้โปรดเมตต๋าแสดงพระธรรมเตสนา ได้จบลงไปเป๋นตี้เรียบร้อย ต่อจากนี้ไปจะได้เป๋นก๋านน้อมประเคนถวายจตุปัจจัยกัณฑ์พระพุทธ เป๋นพุทธบูชาด้านหน้าโต๊ะหมู่ ด้วยความเคารพ กระผมกราบอาราธนาท่านอาจ๋ารย์พระครูศรีวุฒิคุณ ด็อกเตอร์ ได้เป๋นผู้น้อมประเคนถวายจตุปัจจัยถวายกัณฑ์พระพุทธ ด้านหน้าโต๊ะหมู่บูชาสืบไป ขอกราบอาราธนาครับ วันนี้ท่านอาจ๋ารย์พระครูศรีวุฒิคุณ ด็อกเตอร์ หรือท่านอาจ๋ารย์ด็อกเตอร์พระมหาไพศาล ในนามของลูกศิษย์หลวงปู่ท่านพระครูโสภณสารคุณ เจ้าภาพปราสาทพญานกหัสดีลิงค์ อันได้ตั้งไว้ เพื่อจะได้รอก๋านพระราชทานเพลิงศพในวันตี้ 14 กุมภาพันธ์ ในวันอาทิตย์ตี้จะถึง ท่านอาจ๋ารย์จึงจะได้น้อมประเคนถวายเป๋นลำดับตี้หนึ่งด้วยความเคารพ ต่อจากนี้ไปได้รับทราบจากเจ้าภาพมีอยู่หกคณะ ได้เตรียมถวายปัจจัยทั้งหกคณะแล้ว จะเชิญทีละคณะเข้าประเคนถวายตามลำดับ หลังจากนั้นจะได้รับพรจากพระคุณเจ้าองค์เทศน์ คณะที่หนึ่ง แทนชมรมกำนันผู้ใหญ่บ้านอำเภอแม่วาง เจิญป้อกำนันอุ่นเรือน คำพิโล ท่านนายกสมาคมกำนันผู้ใหญ่บ้านจังหวัดเชียงใหม่ เป๋นตั๋วแทนของชมรมกำนันผู้ใหญ่บ้านคณะที่หนึ่ง ขอเรียนเจิญท่านครับ คณะที่สอง ชมรมกำนันผู้ใหญ่บ้านตำบลบ้านกาด ขอเรียนเจิญป้อกำนันอรุณ บุญเรือง ในนามตั๋วแทนของเจ้าภาพคณะที่สอง ชมรมกำนันผู้ใหญ่บ้านตำบลบ้านกาด ขอเรียนเจิญป้อกำนันเป๋นท่านที่สองเลยนะครับเน่อ ครับ เดี๋ยวจะมีซองปัจจัยของแต่ละคณะได้หื้อประเคนถวายในแต่ละชุด คณะที่สาม ตั๋วแทนชมรมผู้สูงอายุอำเภอแม่วาง ขอเรียนเจิญคุณป้อจันติ๊บ คำล่า ได้เป๋นตั๋วแทนของชมรมผู้สูงอายุอำเภอแม่วางครับ เจิญป้อครับ ลำดับที่สี่นั้นจะเรียนเชิญตั๋วแทนของครอบครัวของนายพิมล บุญวงศ์ บริษัทพรีมิกซ์ จำกัด ขอเรียนเชิญครอบครัวบุญวงศ์นะครับ โดยการนำคุณพิมล วันนี้บริษัทพรีมิกซ์ จำกัด ท่านได้เป๋นเจ้าภาพในคณะที่สี่ ครับ ในก๋านตี้เฮาได้ประกอบปราสาทยกยอด ก๋านซ่อมก๋านดูแล ได้รับเกียรติจากบริษัทพรีมิกซ์ จำกัด วันนี้ในนามของเจ้าภาพขอบคุณตวยนะครับเน่อ ได้บุญได้กุศล วันนี้หินถมพร้อมด้วยหินทรายอะหยังต่างๆ ตี้ดูแลนะ ปื๊นมันแฉะตี้ฝนตกนักๆ นะ พรีมิกซ์ จำกัด ได้เอามาลงอำนวยความสะดวกงานของตุ๊ลุง ทั้งวันนี้ยังได้มารับเป๋นเจ้าภาพนะ ขอบคุณบริษัทพรีมิกซ์ จำกัด ได้จ้วยดูแลจ๋นแล้วงานปู้นเลยนะครับ นะ ขอคุณพิมลจะไปละงานครูบาเน่อ ต่อไปลำดับที่ห้า เรียนเชิญคุณบุญรัตน์ ทาประภากร คุณอัชรา รัตนบุญญาภรณ์ครับ เรียนเชิญครอบครัวของคุณบุญรัตน์ คุณอัชรา ได้ประเคนถวายเป๋นคณะที่ห้า และคณะที่หกจะปิดท้ายในคณะสุดท้าย คือคณะของนายทองสุข คำล่า เรียนเจิญครับ มีอยู่จ๋ำนวนหกคณะ งานของต้านพระครูโสภณ สารคุณนั้นบ่ได้ขาด เจ้าภาพในแต่ละคืนนั้นมีหลายคณะ แต่ละคณะต่างเข้าใจ๋ว่าในแต่ละคืนนั้นเฮาต้องร่วมกั๋น ยิ่งหลายยิ่งดีนะ ยิ่งลูกศิษย์มาก ยิ่งบุญกุศลเพิ่ม ได้เติมบุญเติมกุศลหื้อกั๋นมาโดยตลอด ดังนั้นอย่างน้อยห้าหกคณะเป๋นอย่างต่ำ แล้วยิ่งวันสุดท้ายนั้นนะ จะเป๋นเจ้าภาพใหญ่ และก็หลายๆ คณะประกอบร่วมสมทบบุญกุศลไปตวยกั๋น วันนี้คณะที่หกนะครับ นายทองสุข คำล่า ประเคนถวายเป๋นคณะสุดท้ายแห่งก๋านประกอบพิธี ครับ และในโอกาสนี้จะได้ตั้งใจ๋หยาดน้ำฮับปอนอันประเสริฐจากต้านพระคุณเจ้า ตั้งจิตตั้งใจ๋พร้อมกั๋นเป๋นลำดับต่อไปนะครับ ยะถาวาริวะหาปูราปาริปูเรนติสาคะลัง เอวะเมวะอิโตทินนัง เปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโส ยะถา มะณิโชติระโส ยะถา อิมินา ธูปะบุปผาราชาทานัง ธัมมะเตสะนัง จะตุปัจจัยตะยะวัตถุทานัง นิพพานะปัจจะโย โหนตุโน นิจจัง ดีและอาจจะในวันนี้ก็หากว่าเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันนักขัตฤกษ์แก้วกล้าใสส่องฟ้าเปิงปอ บ่มีสังมาลอสูญผ่านในขอบฟ้าจักรวาล บ่มีก๋านมัวมืด จั๊นฟ้าเปิดใสงาม จะยะต๋ามทิฏฐิฤกษ์วันเมง ลัคนะเล็งราศี เป๋นวันถูกวันแม่น เป๋นวันแก้วแก่นสมควร ดาวนักขัตฤกษ์จดเจือกั๋นตั้งอยู่ในท่ามกลางหมู่ดาวโรหิณี นับเป๋นวันดีผาเสริฐ ล้ำเลิศยิ่งกว่าวันและยามตังหลาย วันเมงก็หมดใส วันไตก็หมดปอด เป๋นวันป๊นยอดพญา ต๋ามโหราจาต๋าบวกลบคูณหารมาอันใดก็แม่น ฟ้าตี๋แสงเศษ 4562 นับเป๋นวันป๋องหายพยาธิ เป๋นวันป๊นอุบาทว์โรคาอัจจะไน บัดนี้หมายมีสมณศรัทธาและมูลศรัทธาตังภายในภายนอก อันประกอบไปด้วยคณะสงฆ์โดยมีหลวงพ่อเจ้าคณะอำเภอ หลวงพ่อเจ้าคณะตำบล หลวงพ่อเจ้าอาวาสอำเภอแม่วาง บ่เต้าแต่นั้นหนภายนอกหมายมีคณะชมรมกำนันผู้ใหญ่บ้านอำเภอแม่วาง คณะชมรมกำนันผู้ใหญ่บ้านตำบลบ้านกาด คณะชมรมผู้สูงอายุอำเภอแม่วาง บ่เต้าแต่นั้นบัดนี้หมายมีนายพิมล บุญวงศ์ บริษัทพรีมิกซ์ จำกัด นายบุญรัตน์ ทาประภากร นางอัชรา รัตนบุญญาภรณ์ นายทองสุข คำล่า พร้อมด้วยคณะศรัทธา คุรุอุปัฏฐากสันนิบาต ต้านเข้าจู๋หนุ่มเฒ่าจายญิง ได้สนงขงขวายตกแต่งสัพพะแห่งตานา อันหาได้มาโดยชอบประกอบด้วยเจตนามาถวายในตีฆากาละวันนี้ยามนี้ บัดนี้ได้ฮับเอาแล้วก็เปื้อหื้อแล้วยังกำมักกำผาถนาแห่งเจ้าสมณศรัทธาและมูลศรัทธา เจตนาบุญกุศล ขอแผ่ไปรอดไปเถิงเติงยังเตวบุตรเตวดา อันได้ฮักษายังวัดวาอารามเสี้ยงจุตี้ อันได้ฮักษายังวัดกิ่วแลป่าเป้าตี้นี่เป๋นเก๊าเป๋นประธาน พร้อมกับตังภุมมเตวดา อากาสะ สกามวัจจระเตวโลกไปบน กับตังพญาอินทร์ พญาพรหม พญายมราช เต๊าจตุโลกตังสี่ และนางนาฏไท้ธรณี สลีกุณตานอามาตย์ ตนจ๋ำบุญจ๋ำบาป ตนจ๋ำเส้นน้ำหยาดหมายตาน บ่เต้าแต่นั้นก็มาระนึกกึ๊ดเถิงเอายังคุณป้อคุณแม่คุณครูบาอาจ๋ารย์ ขอแผ่บุญนี้ไปรอดไปเถิงเติงยังจิตตะดวงวิญญาณของผู้มีพระคุณ ผู้มีบุญคุณ ผู้มีนามมาก่อนมาอยู่เมืองคนว่าหลวงปู่ ท่านพระครูโสภณสารคุณ แม่นว่าหลวงปู่นั้นได้เอาจิตตวิญญาณไปอยู่ตา ณ ตี้ใด ขอนาบุญกุศลอันสมณศรัทธาและมูลศรัทธาได้กระตำมา จุ่งได้ไปจุจอดฮอดเถิง หลวงปู่จุ่งได้มาปัตตาอนุโมทนาฮับเอายังส่วนบุญส่วนกุศลในตีฆากาละวันนี้ยามนี้ อย่าได้ขาดได้ขาดนั้นจุ่งจักมี อายัญจะโข ทักขิณาทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา ปะรัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ เจริญจิตตภาวนาพร้อมกั๋น หื้อปอสมควรแก่เวลานะครับ ปอสมควรแก่เวลา ตั้งกำผาถนาหยาดน้ำแผ่เมตต๋าพร้อมกั๋นสืบไป อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน จัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กะตัพพัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุณันตุ โภนโต เย เตวา สมิง ฐาเน อะธิกะตา ทีฆายุกา สะทา โหนตุ สัพพะ ตานัง สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตะกา สุตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาตะกา สุตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา มุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา มุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยูปัชฌายา สุ โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะตีนัง สะมิชฌันตุ โว วันตามิ พุทธัง สัพพัง เม สังฆัง อาธัม เม วันตามิ ธัมมัง เม โต สังฆัง อาธัมเม ภันเต วันตามิ สังฆัง สัพพัง เม โต สังฆัง อาเม ภันเต วันตามิ กาลู อุปัชฌายาจาริเย ปัง เม โต สังฆัง อาธัมเม ภันเต วันตามิ กัมมัฏฐานัง เม โต สังฆัง อาธัมเม ภันเต วันตามิ อาราเม ปัททะสีมายัง สัพพัง เม สังฆัง อาธัมเม ภันเต วันตามิ เจติยัง สัพพัง สุปะติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สะรัง สะตา นาคะโลเก เตวะโลเก พรหมะโลเก จัมปู เป ลังกาติเป สะรีระธาตุโย เกสาธาตุโย อะระตาธาตุโย เจติยัง คันธะกุฏิง จตุราสีติสะเส ธัมมะขันเธ สัพเพสังปาตะ เจติยัง อะหัง วันตามิ สัพพะโส หันหน้าไปตางสรีระสังขารธรรม ครูบาเจ้าบุญมา ตะโมนุโท วันตาน้อยพร้อมกั๋นนะครับ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมาเม ภันเต มะยากะตัง ปุญญัง สามินา อะนุโมทะปัง สามินากะตัง ปุญญัง ไมหัง ตาตะปัง สาธุ สาธุ อะนุโมทามิ วันตาน้อย ต้านพระครูสุทธิญาณรังสี เจ้าคณะอำเภอแม่วาง พร้อมกั๋นสืบไป วันตามิ ภันเต สัพพัง อะปะราธัง ขะมาทะเม เต มะยากะตัง ปุญญัง สามินา อะนุโมทะปัง สามินากะตัง ปุญญัง ไมหัง ตาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา อายุ วัณโณ สุขัง พลัง สาธุ กราบนมัสการขอบพระคุณพระคุณเจ้าทุกรูป มีหลวงพ่อเจ้าคณะอำเภอเป็นต้น วันนี้กำเดียวจะมีการจุดพลุปู๋จาทุกคืน โดยในแต่ละคืนนั้นพลุคืนละ 30,000 บาท ได้รับเกียรติจากคุณป้าอ้วนดอยคำ หรือคุณศิวนัท รัชตะดำรงรัตน์ เปิ้นฮับเป๋นเจ้าภาพปู๋จาพลุประจ๋ำคืนทุกคืนบ่ได้ขาดนะ คืนนี้ก็จะมีพลุปู๋จาเช่นเดียวกั๋น กำเดียวมีกระเพาะป๋าเลี้ยงนะครับ ขอบคุณคณะทีมงานของวัดม่วงปี้น้อง คุณภาพดูแลอาหารโภชนาการสำหรับกับข้าวทุกๆ วัน วันนี้ตั้งไว้ที่ทางด้านหน้า กำเดียวนั้นเชิญท่านกำนันผู้ใหญ่บ้านของอำเภอแม่วางบันทึกภาพ ช่างภาพจะไปบันทึกภาพ วันนี้ห้าตำบลโดยการนำของป้อกำนันอุ่นเรือน ป้อกำนันตำบลต้งปี๊ ป้อกำนันอรุณบุญเรืองบ้านกาด ป้อกำนันขจรศักดิ์กำใจตำบลทุ่งรวงทอง ป้อกำนันนิเวศเที่ยงชัย ป้อกำนันตำบลดอนเปา ป้อกำนันอุดรฟุ้งละ ป้อกำนันตำบลแม่วิน วันนี้ห้าตำบลครบ ขอบคุณป้อกำนันทุกท่าน ขอบคุณผู้ใหญ่บ้านนะครับ สารวัตรกำนันแพทย์ประจำตำบล กำนันผู้ใหญ่บ้านเชิญบันทึกภาพด้านหน้าเลยครับ เดี๋ยวว่าช่างภาพจะไปหาข้างปราสาทได้เลยเน่อ นะ ตี้แสลมดำมาเลยนะครับ เจิญป้อกำนันทั้งห้าตำบล แล้วก็ผู้ช่วยป้อหลวงนะครับ สารวัตรแพทย์นะ ไปบันทึกภาพร่วมกันเลยนะครับ มาใหม่ครับ ำลังฟัง สถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน PM เป็นพิษ โควิดเป็น